아내가 혼자서 테트라포트에서 하는 낚시랑 밤 낚시는 안 했으면 좋겠대요. 그래서 속초에 일출 보러 왔습니다. 바닥까지 따라서 반갑다. 으치, 으치. 고맙다. 나이스. 먹는 게 보여요. 먹는 게 보여. 고맙다. 이번엔 구멍치기 나왔어. 또 해볼까?
뭐야 얘? 불가사리? 개? 이거 뭐야? 이상한 거 낚았다. 이상한 거 낚았어. 너 뭐야? 이상한 거 낚았어. 이게 뭐야? 살았어. 여러분, 이게 뭐예요? 되게 무겁네. 가라. 보라색 물 나와. 뭐지 저거? 저희 서해에서는 못 봤던 건데. 3시간 정도 낚시를 했고 이만 마칠게요. 큰 물고기나 많은 물고기를 만나지 못했지만 제가 고른 채비로 제가 선택한 장소에서 물고기가 나와줘서 기쁩니다. 물 맑다. 소소하지만 즐겁게 낚시하다 갑니다. 여러분 또 만나요. 시청해주셔서 감사합니다.